일단 이거 한번 해볼래? 이거를? 경험이야, 경험. 아니 뭐 이렇게 오자마자 형 이렇게 좀 근데 이게 맞히잖아. 이렇게 맞춰야 돼. 네. 그치? 이렇게 잡다가 이렇게 올라갔다 이렇게 잡아야 된단 말이야. 아 거기서? 고리가 안 나와. 알지? 그러니까 천천히. 차에서? 천천히. 천천히. 이런 식으로. 이런 식으로. 형 별론데. 아니. 그러니까 느낌. 느낌만 보래요. 어떻게 느낌만 봐요? 형님 이거 패신 거 맞아요? 야 선글라스 안 이렇게 한 거 아니야 이렇게? 얘는잖아, 얘는. 야 얘는잖아 얘는. 얘는 모르니? 야 예능. 이렇게 느낌이. 야 선글라스 아닌데? 여기서 봐봐. 이거 여기야. 알았지? 형 발 조심하세요. 아니 알아. 볼 건데 발 조심하세요. 안 해. 너 얼마 전에 경기 멋있게 이겼잖아. 안 해. 얘는잖아, 얘는. 야 얘는잖아 얘는. 봐봐 성훈이 형 저렇게 하고 손으로 다 쪼갠 거라니까. 그냥 힘으로 밀어붙이네요. 쥐포 찌듯이. 오케이. 아 어려워. 덕분에 형 나타겠네. 뭐 요 정도면 돼요. 오케이. 준비는 됐고.